삼성 냉장고 200리터 소형 원룸 투도어 냉장고 미니 일반 사무실 오피스텔 255L은 공간 활용을 극대화한 스마트한 선택입니다. 이 제품은 신상품으로 최신 기술이 적용되어 있어 신선한 식품을 오랫동안 보관할 수 있습니다. 200리터의 넉넉한 용량은 원룸이나 작은 사무실에서도 충분히 활용 가능하며 세련된 디자인이 어떤 인테리어와도 잘 어울립니다. 소비자들은 이 냉장고의 뛰어난 에너지 효율성과 최대 8%의 이벤트 카드 할인 혜택에 대해 긍정적인 반응을 보이고 있습니다. 지금 바로 이 매력적인 냉장고를 통해 생활의 질을 높여보세요. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.